저는 건설사들은 이미 오래전부터 층간소음에 대한 시공기술을 개발했지만 시공비를 줄이고 자신들의 이익을 챙기기 위해 시공하지 않고 있다고 생각합니다. 안녕하세요. 층간소음을 방지하는 남자 소방맨입니다. 지난 영상에서는 층간소음에 관련된 수많은 제도를 개선하고 비용까지 투입했음에도 왜 층간소음은 여전한지에 대해 말씀드렸었는데요. 오늘은 건설사들이 줄줄이 내놓고 있는 신기술을 적용한 바닥재 실체에 대해 말씀드릴 예정이니 영상 끝까지 시청 부탁드리겠습니다. 2019년 감사원 감사 결과 문제가 크다는 점이 확인되면서 층간소음으로 인정받는 소리는 40dB로 더 작아지고 바닥 충격음 차단 구조 인정 1등급을 받기 위한 소리 크기도 37dB 이하로 낮춰져 1등급 바닥재를 시공하면 층간소음은 들리지 않게 되는 겁니다. 강화된 바닥 충격음 차단 구조 인정을 통과하기 위해 최근 건설사들도 바닥재 신기술 개발에 열을 올리고 있다고 많은 언론사들이 홍보하고 있습니다. 층간소음 연구소를 만들기도 하고 바닥 충격음 검사를 통과할 수 있는 새로운 기술 자재를 개발했다는 소식도 들립니다. 이제는 정말 층간소음 저감이 필수인 시대가 열렸다고 보여집니다. 그렇다면 다가올 미래에는 층간소음 없는 아파트 기대해도 되는 걸까요? 현재 건설사들의 상황을 살펴보면 GS건설은 2022년 1월 사중 바닥 구조를 자체 개발한 소식을 전하며 한국건설환경시험연구원에서 경량, 중량, 중격음 모두 37dB 이하를 충족해 인증서까지 받았습니다. 하지만 지난 10월 19일 개발한 5중 바닥 구조는 공인검사기관의 인증서를 받지 못한 상황입니다. 회사 관계자는 실제 바닥재로 사용하려면 인증서를 받아야 하는데 인증서가 발급되는 시점은 해당 회사도 확신하기 어렵다고 합니다. 다음은 삼성물산 상황을 살펴보겠습니다. 삼성물산은 지난 3월 중량 충격음 차단 성능 1등급 기술을 자체 개발했다고 밝혔습니다. 10월엔 새로운 방식으로 바닥 충격음 차단 구조를 만들어 성능 1등급 인증서를 받았습니다. 이 차단 구조는 경량 충격음은 21dB, 중량 충격음은 29dB 수준이며 1등급 기준선이 37dB 이하인 걸 감안하면 정말 뛰어난 성능이라고 보여집니다. 게다가 신축 현장뿐만 아니라 리모델링 현장에서도 적용할 수 있도록 설계가 됐다고 하는데요. 하지만 아직 소개해드린 이 두 가지 바닥 구조는 현장에 적용되지 않았습니다. 삼성물산은 3월에 새 바닥 구조를 만들었다고 발표했을 때 2022년 하반기에 현장 적용이 가능할 것이라고 말했지만 실제로 적용된 현장은 아직 없습니다. 10월에 새롭게 만든 바닥 충격음 차단 구조 역시 언제 적용할 수 있을지 모른다고 밝혔습니다. 삼성물산 관계자는 현장 상황에 따라 바닥 차음 신기술 적용하는 시점이 달라질 것이라며 시공성과 경제성으로 예상한 시점보다 현장 적용이 늦어질 가능성이 있다고 설명하였습니다. 기술과 인증서가 있어도 비용 문제 때문에 현장 적용 시점이 늦어진다는 핑계로 생각됩니다. 건설사가 시행부터 시공까지 책임진다면 새로운 바닥 구조를 적용할 가능성이 크지만 시행 주체가 시행사 등으로 따로 있으면 건설사의 의지만으로 바닥 충격음 차단 구조를 제대로 적용할 수 없다고 저는 판단됩니다. 마지막으로 대우건설은 10월 리모델링 현장에 적용할 수 있는 바닥 충격음 차단 구조를 만들었지만 적용은 어려울 것 같다고 하였습니다. 대우건설 관계자는 설계가 확정된 현장은 바닥 구조를 임의로 바꾸기 어렵다며 앞으로 만들어지는 현장에 모두 적용할 수 있다고 말하기는 어렵고 현장 상황에 따라 신기술 적용 여부는 다를 수밖에 없다고 설명했습니다. 저는 건설사들은 이미 오래전부터 층간소음에 대한 시공기술을 개발했지만 시공비를 줄이고 자신들의 이익을 챙기기 위해 시공하지 않고 있다고 생각합니다. 국토교통부가 새로운 정책을 제시하니 건설사들이 단순 안심용 홍보만 하는 건 아닌지 저는 걱정이 앞섭니다. 2022년 10월 21일 LH 품질시험센터가 바닥 충격음 차단 구조를 인증한 제품은 총 23개라고 하였습니다. 이 LH 품질시험센터 기관의 모든 자료에 대해 저는 신뢰를 하지 않지만 이런 자료까지 허위의 가능성은 배제할 수 없으며 자료에 따르면 그중 모든 충격음 1등급을 받은 건 단 6건으로 전체의 26.1%에 불과하다고 밝혔습니다. 또한 바닥 충격음 차단 구조 세부 인정 내용에 따르면 8월 4일 기준으로 바뀐 층간소음 40dB 막을 수 없는 바닥재도 있었습니다.
대우건설과 삼성물산의 각각 기술이 중량충격음 1급 인정을 받았지만 중량충격음은 각각 4급, 3급을 받는데 그쳤습니다. 층간소음 해결의 핵심은 중량충격음인데 아무리 건설사의 신기술이어도 중량충격음을 잡는 것은 참 어려워 보입니다. 벽식 구조에서 답을 찾으려 하니 어려울 수밖에 없겠죠. 또한 국토부는 다른 정책으로 건설사가 바닥재를 두껍게 만들어 바닥 충격음 차단 구조 성능 등급을 높일 때마다 분양가에 반영할 수 있는 인센티브까지 마련하였습니다. 과거 정부는 2013년도에도 층간소음 문제 해결을 위해 건설사들에게 인센티브를 부여했지만 안타깝게도 성공을 하지는 못한 정책이었습니다. 2013년 3월 국토부는 층간소음을 줄여 사회적 비용을 절감할 수 있는 튼튼한 아파트를 짓는 건설사에 2015년부터 용적률 제한 완화와 기본 건축비 가산 반영 등 다양한 혜택을 부여했었는데요. 이후 건설사들은 자신들이 개발한 다양한 층간소음 저감 기술을 홍보하였으며 일부 건설사는 정부 지원금을 받아 층간소음 저감 기술을 개발하기도 하였습니다. 그러나 그 결과는 참담했습니다. 2019년 감사원 자료를 보면 알 수 있습니다. 건설사들이 혜택만 챙기고 층간소음 문제 개선에는 적극적이지 않았다는 것을 보여주는 겁니다. 이런 뼈아픈 실패를 되풀이하지 말아야 하는데요. 그런데도 정부는 어처구니 없게도 또다시 인센티브에 초점을 맞춘 정책으로 층간소음 문제를 해결하겠다는 태도를 고수하고 있습니다. 지금 필요한 것은 건설사들에게 혜택을 주는 실패한 정책이 아니라 층간소음을 유발하는 부실 시공한 건설사들에 대한 엄격한 처벌 규정을 세우는 것이라고 저는 생각합니다. 여러분, 저만 답답한 겁니까? 다음 영상에서는 국토부가 폐지했던 임팩트볼을 왜 부활하려고 하는지 대한 내용으로 찾아뵙겠습니다. 층간소음 때문에 힘드신 분들은 아래 링크나 댓글로 사연을 보내주세요. 여러분들의 사연을 토대로 영상으로 제작해 층간소음의 대응과 해결 방안을 알려드리도록 하겠습니다. 여러분들의 많은 참여 부탁드리겠습니다. 지금까지 층간소음TV 소방맨이었습니다. 감사합니다.